హాయ్ హలో ఫ్రెండ్స్, ఈరోజు నేను మీకు బోటి కర్రీ ఎలా తయారు చేయాలో చూపిస్తాను. ఇక్కడ స్టవ్ మీద కుక్కర్ పెట్టుకొని అందులో ఆనియన్స్ 2 పచ్చిమిర్చి వేసాను. అవి మంచిగా ఫ్రై అయిన తర్వాత కొంచెం పసుపు, అల్లం వెల్లిపాయ వేసుకొని అది కూడా ఒక నిమిషం ఫ్రై చేసిన తర్వాత మనం బోటి వేసేసుకొని మంచిగా అది కూడా ఫ్రై చేసుకున్న తర్వాత కొంచెం ఉప్పు కారము వేసుకొని అది ఒక 5 నిమిషాలు అలా ఫ్రై చేసుకోండి. ఫ్రై చేసుకున్న తర్వాత కొన్ని వాటర్ వేసేసి క్యాప్ పెట్టుకొని మూత పెట్టుకొని ఒక 10 విజిల్స్ వచ్చినాక మంచిగా బాగా ఉడికిందన్న తర్వాత మీరు కొంచెం కొబ్బరి మసాలా వేసుకొని దాన్ని కూడా సర్వ్ చేసుకోండి. అండ్ ఇక్కడ నేను కొంచెం చింతపండు రసం కూడా యాడ్ చేశాను. కొంచెం చింతపండు రసం కూడా యాడ్ చేసి మీరు కొంచెం ఇంకా అప్పుడు ఉడకలేదంటే ఇంకొక 2 విజిల్లు పెట్టుకొని ఉడికించుకొని కొత్తిమీరతో సర్వ్ చేసుకోండి. అండ్ చాలా బాగుంటుంది. అండ్ కంప్లీట్ వీడియో నా ఛానల్లో ఉంటుంది, దాన్ని చూడండి. అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.